พี่น้อง ซุมเจ้าได้ยินข่าวตายแล้วฟื้น ตุยแล้วฟื้น ตุยแล้วฟื้นบ่ กำลังเป็นข่าวดังในโลกโซเชียล พี่น้องเอ๋ย แม่ตู้ผู้นี้ลาวอายุ 65 ปี เป็นคนอำเภอชาตการ จังหวัดพิษณุโลก ญาติพี่น้องก็ว่าเสียชีวิตนั่นละ ก็เลยกำลังสิเอาศพไปเผาอยู่วัดราษฎร์ประคองธรรม จังหวัดนนทบุรี บัดนี้กำลังสิทำพิธีการอะไรทำไม ลาวผันตื่น เขาแกะฝาโลงขึ้นมา ลาวผันตื่น ลาวผันบ่ทันเสียชีวิตเทื่อ พี่น้องเอ๋ย ก็เลยเกิดข่าวฮือฮา พี่น้องเอ๋ย ว่าตุยแล้วฟื้น ตุยแล้วฟื้น พะนะว่านั่นเนี่ย บัดนี้เขาก็หลายคนก็สงสัย เอ๊ะ อยู่ชาตการคือเอาไปเผาไกลแท้ ไปเผานนทบุรีปัว จากชาตการไปนนทบุรีเนี่ย ขนรถไปนี่ 500 กิโลพุ้นนี่ บัดนี้ก็เลยไปติดตามข่าวนี้ พี่น้องเอ๋ย ลาวนี่อายุ 65 ปี เป็นผู้ป่วยติดเตียง นอนติดเตียงอยู่ 2 ปีแล้ว น้องชายก็เป็นผู้ดูแล พี่น้องเอ๋ย บัดนี้ลาวบ่กินข้าวกินน้ำมาสองสามมื้อแล้ว บัดมื้อที่สามนี่ล่ะก็เลยมิดไป ผู้ญาติพี่น้องก็เลยไปขอกะโลงศพอยู่มูลนิธิ พะนะเขาว่าน่ะ ตอนแรกไปขอ 10 โมง 10 โมงนี่ลาวบ่ได้เสียชีวิตเทื่อ เขาก็เลยบ่ให้ ไปอีกรอบหนึ่ง 16 นาฬิกา ไปขอกะโลงน่ะ เขาเจ้าก็ว่าเสียชีวิตแล้ว เขาเจ้าก็เลยเอาให้ บัดนี้เนี่ย ก็เลยเอาใส่กะโลงศพเนี่ย ไปโรงพยาบาลจุฬา เพราะว่าคุณป้าคนนี้เนี่ยประสงค์บริจาคร่างกายไว้ที่โรงพยาบาลจุฬา พะนะว่า ก็เลยขนศพไปโรงพยาบาลจุฬา โดยที่มีคุณพ่อผู้ใหญ่บ้านนี่รับแจ้งตาย เขาไปแจ้งตาย เจ้าแจ้งเสียชีวิต แล้วก็รับแจ้งเสียชีวิตไว้ แล้วก็เอาใบนั้นให้เดินทางไปโรงพยาบาลจุฬา พี่น้องเอ๋ย บัดนี้นี่ไปฮอดโรงพยาบาลจุฬาปุ๊บ โรงพยาบาลจุฬาผันบ่รับ เนื่องจากว่าบ่มีใบชันสูตรจากตำรวจ บ่มีใบมรณบัตร บ่มีใบชันสูตร ประมาณนี้ล่ะพี่น้องเอ๋ย มีแต่ใบแจ้งเสียชีวิตจากผู้ใหญ่บ้าน โรงพยาบาลจุฬาก็เลยบ่รับ พอแต่โรงพยาบาลจุฬาบ่รับปุ๊บ เขาก็เลยมาเผาศพที่วัดราษฎร์ประคองธรรม จังหวัดนนทบุรี เพราะจากวัดนี้เขาเจ้าจะรับเผาศพพี่น้องเอ๋ย ปัดแต่ไปทำพิธีปุ๊บ คุณยายท่านยังไม่เสียชีวิต เกิดข่าวแตกตื่นฮือฮาพี่น้องเอ๋ย เอาไปตรวจแพทย์ตรวจหมอ บัดนี้คุณหมอก็วินิจฉัยว่าน้ำตาลต่ำ ภาวะน้ำตาลต่ำ คุณยายยังไม่ได้เสียชีวิตตั้งแต่ตอนแรก ไม่ใช่ตุยแล้วฟื้นนะ แต่คุณยายยังไม่ได้เสียชีวิต แต่มีภาวะน้ำตาลต่ำเฉยๆ บัดนี้นี่ก็ตอนนี้ก็ดูแลอยู่ในโรงพยาบาลนั่นล่ะ พี่น้องเอ๋ย ก็เป็นกระแสโซเชียลกันวิจารณ์กันต่างๆ นานา ว่าเป็นความนั่นความนี้ ญาติบ่ทันตุย ญาติเป็นหยังจังว่าตุยจังซั่นจังซี่ พี่น้องเอ๋ย ผู้ใหญ่บ้านเป็นหยังจังออกใบรับรองการตุย ใบแจ้งตุยให้ ผู้ใหญ่บ้านก็ออกมาให้ข่าวเด้ว่าผู้ใหญ่บ้านก็ยอมรับว่าบ่ได้ไปตรวจศพอีหลี เนื่องจากว่าไว้เนื้อเชื่อใจกัน บ่ก็เห็นแม่ยายนี่ลาวนอนติดเตียงมา 2 ปีแล้ว ก็เลยเอาใบแจ้งให้เขาไป พะนะว่าน่ะ ก็บอกอยู่ว่ามันเป็นเพียงใบแจ้ง เพราะว่าทางครอบครัวนี่บอกว่าฟ้าวสิเอาศพไปจุฬา เพราะว่าบริจาคร่างกาย มันต้องฟ้าวเดินทางไปหาเพิ่น ไปส่งเพิ่นน่ะนะ ทางญาติก็เลยเอาเข้ากะโลงเลย แล้วก็ฟ้าวเดินทางไปตามความประสงค์ของผู้ตุย มันภาวะน้ำตาลต่ำนี่ มันสิหลับบ่รู้เนื้อรู้ตัวเลยเด้พี่น้อง มันสิมิดอิ่มซิมอีหลี บ่ได้กินข้าวหลายมื้อ น้ำตาลก็เลยต่ำ นั่นละ มันก็เลยเฮ็ดให้ญาตินี่เข้าใจว่าเสียชีวิต บัดนี้เนี่ย บัดความจริงแล้วมันบ่เสียชีวิตพี่น้องเอ๋ย นั่นละ บัดนี้นี่ ผู้ใหญ่บ้านก็กำชับอยู่ว่าคันไปฮอดพุ้นแล้ว ให้ไปฮอดอำเภอก็ให้ อันนี้มันเป็นใบแจ้งซื่อๆ ต้องไปเอาใบจากอำเภออะไรทำไมอีก ผู้ใหญ่บ้านก็แนะนำอยู่ แต่ผู้ใหญ่บ้านก็ยอมรับผิดอยู่ว่าบ่ได้ไปเบิ่งศพด้วยตัวเอง ด้วยความไว้เนื้อเชื่อใจ พะนะว่านั่นน่ะ แต่ทางญาตินี่ยังไม่ออกมาพูดยังไง แต่ว่ากระแสโซเชียลนี่ถล่มญาติจัง ว่าญาติอะไรทำไมบ่มีเบื้องหน้าเบื้องหลังบ่ ในความคิดเห็นข่อยนี่ บ่น่าสิมีเบื้องหน้าเบื้องหลังดอก แต่ว่าญาติอาจสิเบิ่งบ่ละเอียดนิดนึง อาจบ่ได้คลำชีพจรติ หรือชีพจรมันเบา แล้วเข้าใจว่าเสียชีวิตติ ไม่น่าจะมีเบื้องหน้าเบื้องหลังในความคิดส่วนตัวนะ เพราะว่าเขาตั้งใจจะเอาศพไปที่โรงพยาบาลจุฬาตามความประสงค์ของผู้เสียชีวิตอยู่แล้ว ถ้าแม่นลาวตั้งใจว่าสิเอาไปเผาโดยย้านลาวบ่ทันตุย ที่ลาวตั้งใจซุกเข้าเมรุนั่น โดยบ่ไปโรงพยาบาลจุฬานั่น อาจสิเป็นที่เคลือบแคลงสงสัยแม่นบ่ล่ะ เพราะว่าลางศพเนาะ ไปฮอดวัดเพิ่นก็ซุกเข้าเมรุจูดเลยเสียนะ แต่ว่าอันนี้เราไม่ได้ตั้งใจว่าที่จะเอาไปวัดเลย เราไปโรงพยาบาลจุฬาก่อน เมื่อไปโรงพยาบาลจุฬาไปบริจาคใช่ไหม เขาจะต้องเปิดออกมา คุณหมอคุณแพทย์ก็ต้องรู้ว่าตุยไม่ตุย แม่นบ่ล่ะบัดเนี่ย ข้อยก็เลยว่าญาตินี่บ่ได้มีเบื้องหน้าเบื้องหลังลึกอิหยังดอก ในความเห็นส่วนตัวเนาะ เพราะลาวตั้งใจเอาศพไปโรงพยาบาลจุฬา ไปหาแพทย์หาหมอ เขาเจ้าต้องตรวจก่อนแน่นอนว่าเสียชีวิตหรือบ่เสียชีวิตแม่นบ่ แต่ว่าเป็นความเข้าใจผิดของญาติเองว่าเสียชีวิต แล้วเพราะว่าลางคนน่ะ เม้นมาหลายว่ามีเบื้องหน้าเบื้องหลังบ่ ญาติเป็นจังซั่นจังซี่บ่ ญาติอะไรทางใด บา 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 ไปถล่มญาติพอสมควรพี่น้องเอ๋ย แต่ข้อยคิดว่า ความคิดเห็นส่วนตัวไม่น่ามีเบื้องหน้า บางคนก็ถามฮอดประกัน มีประกันหลายบ่ ประมาณนี้ ข้อยคิดว่าญาติอาจจะไม่ ในความเห็นส่วนตัวนะ ไม่น่ามีเบื้องหน้าเบื้องหลังดอก แต่อาจจะเป็นการเข้าใจผิด เนื่องจากภาวะน้ำตาลต่ำนี่มันหลับนิ่งจริงๆ พี่น้องเอ๋ย นี่ละเด้อ หรือว่าผู้อื่นคิดจังใด ซุมเจ้าว่าจังใด แต่ที่แน่ๆ ต่อไปก็อยากให้ดูละเอียดนั่นแหละเนาะ ทั้งผู้ออกใบตุย ทั้งญาติเอง ว่าตุยจริงหรือเปล่า เนาะ เอาคนไปนอนไว้กะโลงจากชาตกาล ไปกรุงเทพฯ จักชั่วโมงจะว่าน่ะ ปิดฝาโลงพร้อมดี แม่ตู้นี่ลาวตื่นขึ้นมานี่เป็นอัศจรรย์ดี แม่นว่าลาวบ่ได้เสียชีวิตอีหลี แต่เอาลาวไปขังไว้ในกะโลงจักชั่วโมง ซุมเจ้าว่านั่นน่ะ เปิดฝากะโลงขึ้น โอ้ย บ่ทันได้ตุยเทื่อ ดิ้นอยู่ดาวๆ อยู่พี่น้องเอ๋ย นั่นละ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ